ފަތިސްވަގުތު އަތިރިމައްޗަށް ނިކުތްއިރު ވަށައިގެން ފެނުނީ ފަޅުކަން. އުޑުމަތިން ފެންނަނީ އަނދިރިކަން. މިއަދު އިރު އަރަން ހަނދާން ނެތުނީ ބާއޭ ހިތަށް އެރި. ނަމަވެސް، އިރުކޮޅެއް ފަހުން އިރުމަތި ފަރާތު އުދަރެހުން ރަން ކުލައިގެ ރޮނގެއް ފާޅުވި. އެއްވެސް އަޑެއް ބަޑެއް އިއްވުމެއް ނެތި. ކޮންމެ ދުވަހަކުވެސް ކަނޑައެޅިފައިވާ ވަގުތު ޖެހުމުން އިރު އަރާ. އެންމެ ސިކުންތެއްގެ މިންވަރުވެސް އަވަހެއްވެސް އަދި ލަހެއްވެސް ނުވޭ. އިރު ދައުރުވަމުންދަނީ ހަމައެކަނި ﷲ ތަޢާލާގެ އަމުރުފުޅަށް. އަނދިރިކަން އިރުގެ އަލިކަމާ ވާދައެއް ނުކުރޭ. ނަމަވެސް، އިރުގެ އަލިކަމާއެކު މަޑުމަޑުން ފަނޑުވަމުން ގޮސް އަނދިރިކަން އެއްކޮށް ގެއްލިގެންދޭ. މިކަމާ މެދު ފުންކޮށް ވިސްނާލާއިރު، އަހަރެންނަށް ވަރަށް މުހިއްމު ފިލާވަޅެއް ލިބިދޭ. ދަތި އުނދަގޫތައް ދާއިމަށް ދެމިގެން ނުދާނޭކަން. އެއްވެސް ހިތަކަށް ދާއިމީ ހިތްދަތިކަމެއް ތަހައްމަލް ކުރަން ނުޖެހޭނޭކަން. ކަޅު އަނދިރި ރޭގަނޑަކަށްފަހު އުޖާލާ ފަތިހަކަށް އަލިވިލޭ ފަދައިން، ކޮންމެ ދަތި އުނދަގޫ ކަމަކަށްފަހު ފަސޭހަކަން އަންނާނޭކަން. އިރު އެރުމުގެ ނިޒާމަކީ ﷲ ތަޢާލާ އެކަލާނގެ އަޅުތަކުންނަށް ކޮންމެ ދުވަހަކު ހަނދާންކޮށްދޭ ހަނދާންކޮށްދިނުމެއް. އެކަމުން ހަނދާންކޮށްދެނީ އަލިކަން އަބަދުވެސް އަންނާނޭކަން. އެކަލާނގެ ރަޙްމަތުން އުއްމީދު ކަނޑާނުލާ ކުރިއަށްދާން ޖެހޭނޭކަން. އުނދަގުލަކަށްފަހު ފަސޭހަކަން ދެއްވާނޭކަން.